또 다른 생명체는 육지동물입니다. 사실 많은 수생생물에 비해서 육지생물들은 공기나 물 등 다양한 매질에 동시에 노출되기 때문에 투명해지기 어려운 편입니다. 유리개구리라고도 불리는 이 작고 귀여운 개구리는 밑에서 보면 그 이유를 확실히 알 수 있습니다. 재밌는 사실은 유리개구리가 자고 있을 때와 움직일 때의 투명도가 달라진다는 사실입니다. 자는 동안은 습격받는 걸 막기 위해 풀색과 같아지도록 진화했고, 여기서 문제가 되는 것이 역시나 붉은 피입니다. 유리개구리는 자는 동안에 거의 모든 피를 간에 모아두는 능력이 있습니다. 광음향 이미징이라는 기술로 빛을 이용해 몸속의 혈액과 혈관을 촬영할 수 있는데, 이런 기술이 발전했기 때문에 최근에 이 사실이 밝혀질 수가 있었습니다.